హలో ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు నేను చేసే రెసిపీ కట్లెట్. స్టవ్ ఆన్ చేసి ప్యాన్ పెట్టుకొని 1 టేబుల్ స్పూన్ ఆయిల్ వేసుకోండి. ఆయిల్ వేడయ్యాక జీలకర్ర, పచ్చిమిర్చి వేసుకోవాలి. అవి వేగాక ఆనియన్స్ వేసుకోవాలి. ఆనియన్స్ కొంచెం వేగాక 1 టేబుల్ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్ వేసుకోవాలి. రుచికి సరిపడా ఉప్పు వేసుకొని బాయిల్డ్ చేసిన 2 పొటాటోస్ స్మాష్ చేసి వేసుకోవాలి. 1/2 స్పూన్ పసుపు వేసుకొని బాగా కలుపుకోవాలి. 1 స్పూన్ కారం వేసుకోవాలి. నెక్స్ట్ 1 టేబుల్ స్పూన్ కొరియాండర్ పౌడర్ వేసుకొని బాగా మిక్స్ చేసుకోవాలి. 1 టేబుల్ స్పూన్ టమాటో కెచప్ వేసుకుందాం. బాగా మిక్స్ చేసుకొని కొరియాండర్ వేసుకొని స్టవ్ ఆఫ్ చేసుకొని కర్రీని చల్లార్చుకోవాలి. ముందుగానే గోధుమ పిండిలో సాల్ట్ వేసి వాటర్ వేసి డౌ ప్రిపేర్ చేసుకున్నాను. 30 మినిట్స్ పిండికి రెస్ట్ ఇవ్వండి. ఇప్పుడు కొంచెం పిండిని తీసుకొని ఇలా వీడియోలో చూపిస్తున్నట్టు చేసుకొని మిడిల్లో కర్రీ పెట్టుకొని ఇలా సైడ్స్ క్లోజ్ చేసుకోవాలి. ఇలా అన్నిటినీ ప్రిపేర్ చేసుకోండి. స్టవ్ ఆన్ చేసుకొని ప్యాన్ పెట్టుకొని 2 టేబుల్ స్పూన్ ఆయిల్ వేసుకొని ఆయిల్ హీట్ అయ్యాక కట్లెట్స్ను వేసుకొని కాల్చుకుందాం. మీడియం ఫ్లేమ్లో పెట్టి కట్లెట్స్ను తిప్పుకుంటూ ఫ్రై చేసుకుందాం. ఇలా అన్ని కట్లెట్స్ని ఫ్రై చేసుకొని టమాటో కెచప్తో ఎంజాయ్ చేద్దాం. మీకు మా రెసిపీ నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, మా ఛానల్ని సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో.